ఇప్పుడే అందిన వార్త. కాశ్మీర్ లో కాల్పులు కలకలం. టూరిస్టులు టెర్రరిస్టులు అత్యంత కిరాతకంగా చంపేశారు. ఈ ఘటనతో దేశమంతా ఉలిక్కిపడింది. ఈ కాల్పులకు పాల్పడింది మేమని ప్రకటించుకున్న ఉగ్ర సంస్థ. ఆ పాకిస్తాన్ నా కొడుకుల్ని నరికి నరికి చంపేయాలన్నా. ఆ అమాయక ప్రజలు ఏం చేశారని వాళ్ళు చంపడం వల్ల ఏం కలిసి వచ్చింది నాన్న వాళ్ళకి? బొక్కగాళ్ళు చెప్తా నా కొడుకులు. ఆవేశపడకుండా ఏం చేయాలన్నా? అంతమందిని పొట్టన పెట్టుకుని చంపింది మేమే అని గర్వంగా ప్రకటించుకుంటుంటే మనం ఇంకా ఆవేశపడకుండా దుప్పటి కప్పుకొని పడుకోమంటారా? ఇంకా తగ్గి ఉంటే ఆ నా చెప్పగాళ్ళు ఎక్కిపోతారు. ఇంకోసారి ఇలా చెయ్యాలనే ఆలోచన రాకుండా ఉండాలంటే అంతకు మించి ఎనక మనం ఇవ్వాలి. వాళ్ళని అసలు మేపలాగా లేకుండా చెయ్యాలి. నీ ఆవేశంలో తప్పులేదురా నాని. నీతి శాంతి కాల్పుల ఒప్పందం అని ఓపికగా ఉన్నా. ఒక్కసారి ఓపిక పోతే ఉగ్రవాదులకి భారత ఉగ్రరూపం చూపిస్తాం. ఖబర్దార్.